น้ากับหลาน แรกๆ ก็ว่าลูกว่าหลาน แรกๆ ก็ว่าน้าว่าอา ไปไสมาไสก็ไปนำกัน โดยความไว้ใจเชื่อใจของพ่อแม่ ของญาติพี่น้องจั่งซี้เนาะ คือส่วนมากคนเฮาน่ะจะเชื่อใจคนที่เป็นญาติหนึ่ง คนใกล้ชิด แล้วก็คนในครอบครัว ซึ่งมันก็บ่ทุกคนที่จะเกิดเรื่องราวแบบนี้ ก็คือเรื่องราวน้ากับหลานนั่นเอง จะมักไปไสมาไสนำกัน ตั้งแต่หลานอายุ 10 กว่าปี เริ่มเข้าสู่วัยรุ่น เวลาจะไปไสจั่งซี้ ก็มักจะไปด้วยกัน หลานสาวกำลังเป็นสาวเนาะ น้านี่ก็อายุมากแล้ว ก็เคยมีครอบครัวมาแล้วเด้ น้าชายนี่เป็นคนแบบว่าเคยมีครอบครัวมาแล้ว แต่ว่าก็เลิกลากัน กับเมียคนแรกน่ะ ก็บ่มีลูกนำกัน แต่ว่าอยู่นำกันบ่โดน อยู่นำกันบ่ได้ แล้วก็เลิกลากัน ครอบครัวไปกันบ่รอด แล้วทีนี้น้านั่นก็มาขออยู่กับพี่สาว มาขออยู่กับพี่สาว อยู่แบบว่าบ่มีงานทำ ซึ่งก็เลยมาขออยู่ช่วยงานเล็กๆ น้อยๆ แล้วก็รับจ้างทั่วไปในหมู่บ้าน ไผจ้างงานจั่งซี้ก็ไปจั่งซี้นะ ก็คือหาเลี้ยงปากเลี้ยงท้องตัวเองนั่นแหละ แล้วทีนี้ก็อยู่ใกล้ชิดหลานสาวเนาะ อยู่ใกล้ชิด ไปไสมาไสก็ไปนำกัน สำหรับคนในครอบครัวก็คิดว่า เออ ญาติพี่น้องสายเลือด ก็ส่ำว่าสายเลือดเนาะ บ่เป็นหยังดอก แล้วก็น่าไว้ใจที่สุดจั่งซี้ พอนานวันไปนี่ พอนานวันไปความใกล้ชิด ทางน้านี่จะออกอาการก่อน ก็คืออย่างเช่นที่ว่า คือเด็กๆ วัยรุ่นเนาะ เข้าสู่วัยรุ่นจั่งซี้ มันก็ต้องมีหนุ่มมาจีบบ้าง มาพูดมาคุยจั่งซี้ มาทำความรู้จักจั่งซี้นะ ก็ทางฝ่ายน้านี่ก็สิบ่พอใจ บ่พอใจ แล้วก็แบบออกอาการแบบหึง ก็ลักษณะแบบว่าเริ่มแรก บ่ทันได้เกินเลย บ่ทันได้อิหยังมากมายจั่งซี้นะ แต่ว่าความรู้สึกดีๆ ก็เริ่มจะมีแล้วนั่นน่ะ น้านี่ก็เลยแบบหึง แล้วก็มักจะพูดบ่อยๆ มักแบบว่าพูดแบบประชดประชันตัวหลานนะว่า เออ บ่เหมาะ บ่ควร หญิงชายไปหั้นไปนี่นำกันจั่งซี้แหม บางครั้งบางทีคือเด็กผู้หญิงเนาะ เออ ก็ไปกับหนุ่มจั่งซี้เนาะ กับคนที่มาหาน่ะ เขาแบบลักษณะแบบเขาจีบเขาคุยกันนั่นนะ เออ ทางน้านี่ก็พยายามกีดกัน แล้วก็บ่ให้ไปไสมาไสนำกันจั่งซี้นะ บ่ให้ไป บ่ให้ใกล้ชิดกันมากจนเกินไป พอนานวันเข้า นานวันเข้า คือแบบว่าเกิดอิหยังขึ้นก็บ่ฮู้ ทางฝ่ายหลานนี่ก็คือแบบ เริ่มจะมีความแบบชอบ เออ ชอบน้าชายของตัวเอง อย่างเช่นที่แบบว่า เออ คือแบบว่าเพิ่นรู้สึกดีๆ จั่งซี้ เพิ่นก็เอาใจ เพิ่นก็ดูแล เพราะว่าน้าชายเป็นคนทำงานเนาะ เออ ก็จะมีแบบว่า เออ มีให้เงินใช้ เออ อยากได้หยังก็ซื้อให้ จั่งซี้เนาะ เออ แล้วบัดนี้ทางหลานเนี่ยก็เลยแบบรู้สึกแบบใจอ่อน รู้สึกมีใจให้ เริ่มจะมีใจให้เรื่อยๆ แล้วก็อยู่กันไปอยู่กันมา ไปไสมาไสไปนำกันเรื่อยๆ จั่งซี้นะ ไปนำกันตลอด ไปงานไปไสก็ตามแต่จั่งซี้ แล้วระหว่างสองคนก็คือแบบก็เกินเลยกันจั่งซี้นะ ก็เกินเลย ก็แบบฮักชอบคอกันจริงๆ จั่งซี้เนาะ ทางด้านฝ่ายผู้ใหญ่นี่ ทางบ้าน ฝ่ายพ่อแม่ของเด็กก็ยังบ่ทันฮู้ บ่ทันฮู้ความจริงว่าระหว่างหลานกับน้านี่ ระหว่างหลานกับน้านี่ มีความสัมพันธ์มากน้อยกันตอนใดจั่งซี้นะ มีความสัมพันธ์กันตอนใดจั่งซี้ คือเพิ่นก็มีโอกาสได้อยู่นำกัน แล้วก็ได้ไปไสมาไสนำกันเนาะ โอกาสมันก็มากอยู่แล้วแม่นบ่ แล้วก็ทั้งสองคนนี่ก็ต่างฝ่ายต่างมีใจ เออ คือแบบว่าจั่งใดอะ คือเด็ก คือแบบผู้หญิงคนหนึ่งเนาะ ถูกแบบว่าถูกเอาใจ แล้วก็อยากได้หยังก็ซื้อให้ คือแบบว่าเอาใจดูแลเทคแคร์อย่างดีจั่งซี้นะ เพิ่นก็เกิดแบบความรักความชอบจั่งซี้นะ เออ ก็อยู่กันไป วันหนึ่งอะ ลูกสาวน่ะดันท้อง เออ ท้องคือว่ามีอิหยังกันกับน้านี่ก็บ่อยครั้งแล้วจั่งซี้นะ เออ แล้วก็ท้อง ท้องคือแบบว่าก็ยังเรียนอยู่เนาะ ยังเรียนยังบ่ทันได้จบจั่งซี้นะ ก็ท้อง ท้องบาดนี้ก็คือแบบว่าสองคนเขาน่ะก็รู้กันแล้วว่า เออ ท้อง แล้วก็คือแบบจะหาทางว่าจั่งใดสิบอกพ่อแม่ได้ แล้วบอกพ่อแม่จั่งใดบ่ให้มันเป็นเรื่องเป็นราว บ่ให้มีปัญหากันจั่งซี้แหม เพราะว่ามันบ่แม่นคนอื่นเด้ เพราะว่าเป็นคนอื่นคนไกลจั่งซี้นะ เออ ก็พยายาม คือพยายาม คือแบบว่าตัวผู้ชายเนี่ยก็พยายามอยากจะพูดคุยกับทางฝ่ายพ่อแม่ของผู้หญิง ว่า เออ เรื่องราวมันเป็นจั่งใดจั่งซี้นะ ก็บ่กล้าพอ บ่กล้าพอ ย้านทางฝ่ายพ่อแม่นี่บ่เห็นด้วย แล้วก็กีดกัน แล้วก็แยกระหว่างสองคนนี้จั่งซี้นะ ก็พยายามแบบรวบรวมความกล้าแล้ว แต่ว่ายามใดก็บ่กล้าเว้า บ่กล้าเว้า บ่กล้าเอ่ย บ่กล้าเล่าให้พ่อแม่ของผู้หญิงน่ะ ฝ่ายหญิงนี่ฟังว่า ทางฝ่ายหญิงอะท้องจั่งซี้ คือวันหนึ่งเนาะ ฝ่ายหญิงน่ะคือแบบว่าอาการแพ้ท้องมันเริ่มรุนแรง เพราะบ่ได้ไปหาหมอ บ่ได้ไปฝากท้องจั่งซี้ ก็เลยแบบว่าเกิดหน้ามืดแล้วเป็นลม เป็นลมแล้วพ่อแม่น่ะก็เลยว่า ลูกเจ้าของบ่สบายจั่งซี้ ก็เลยพาไปหาหมอ ก็บ่ได้ถามอิหยังว่าเป็นอิหยังจั่งใด ก็คือแบบว่าเอาไปหาหมอในทันที ในช่วงที่ว่าเพิ่นอาการบ่ดีจั่งซี้นะ หมอก็ตรวจร่างกายเช็กแล้วเช็กอีกว่า เพราะว่าสอบ คือแบบหมายถึงว่า อัน ประวัติเนาะ ประวัติคนไข้จั่งซี้ ก็ว่า แต่งงานหรือยัง โน่นนี่นั่น หมอเพิ่นก็ถามจั่งซี้นะ ก็ว่า บ่ทันได้แต่งงาน เพิ่นยังเรียนอยู่ แม่ก็ว่า เพิ่นยังเรียนอยู่ เพิ่นอยู่ดีๆ แล้ววูบหน้ามืด แล้วก็รู้สึกว่าช่วงนี้จะเป็นบ่อย สงสัยว่าเพิ่นบ่ค่อยกินอาหาร เป็นโรคกระเพาะบ่ หรืออิหยังจั่งใดจั่งซี้แหม ทางฝ่ายแม่ก็พยายามพูดคุยกับหมอจั่งซี้เนาะ หมอก็ตรวจแล้วตรวจอีกเช็ก หมอว่าบ่แม่นโรคกระเพาะ แล้วก็อาการก็บ่ได้ถึงขนาดว่ารุนแรงนะ เพิ่นก็สิเป็นอาการคืออาการแพ้ท้อง คือแม่ก็ตกใจถึงแบบขีดสุดนะว่า ท้องได้จั่งใด ลูกฉันบ่ทันได้แต่งงานจั่งซี้แหม แต่ว่าแม่ก็บ่ได้ตอบหมอไปว่าท้องได้จั่งใด คืออิหยังจั่งใดเนาะ ก็แบบว่าความรู้สึกในความรู้สึกพ่อแม่น่ะว่า ของแม่น่ะว่า มันเกิดขึ้นได้จั่งใดจั่งซี้นะ หมอก็บอกว่าท้อง แล้วก็เอายาเอาหยังไปทานอยู่บ้าน แล้วก็ดีขึ้น อาการคนท้องมันเป็นธรรมดา ซึ่งมันบ่ใช่เรื่องใหญ่ บ่ต้องไปน่ากังวลอิหยังจั่งซี้นะ หมอก็จัดยาจัดหยังให้ ก็กลับมาบ้าน กลับมาบ้าน แม่นี่ก็คือเริ่มสอบถามทันทีเลยว่า มันเกิดขึ้นได้จั่งใด ไปท้องตั้งแต่ตอนใด ไปท้องกับไผมา หรือว่าผู้ชายคนที่เฮ็ดให้ท้องนี่ คนที่จีบกันเนี่ย คือบ่เห็นแนะนำให้พ่อแม่รู้จัก คือบ่เห็นคบไผเป็นจริงเป็นจัง ไปไสมาไสก็สิมีผู้ใหญ่ไปนำตลอด ผู้ใหญ่ที่แม่หมายถึงนี่ก็คือน้าเพิ่นนั่นเองเนาะ น้าชายเพิ่นนั่นเอง คือว่าน้าชายไปนำตลอด แล้วไปพลาดตอนใด ไปท้องจั่งใด กับผู้ชายคนใด ลูกผู้ใดจั่งซี้นะ พยายามสอบถาม อยากจะรู้ความจริงว่าไผเป็นคนเฮ็ดให้อับอายแบบนี้ ถ้าฮักถ้าชอบกันคือบ่บอกลูก ถ้าบ่อยากเรียนต่อ ถ้าอยากมีครอบครัวก็คือบ่บอก แม่บ่เคยห้าม ขอให้เปิดใจบอกทางพ่อแม่จั่งซี้นะ ก็พยายามทำความเข้าใจกับลูกเนาะ ลูกสาวน่ะก็ก้มหน้าก้มตา คือว่าน้าก็รู้แล้วว่าเจ้าของเป็นต้นเหตุจั่งซี้ รู้แล้วว่าเรื่องราวมันเป็นจั่งใดจั่งซี้เนาะ ก็คืออดบ่ไหว อดบ่ไหว ทนบ่ได้ ในสิ่งที่แบบว่า ในเรื่องที่มันเกิดขึ้นจั่งซี้นะ ก็เลยสารภาพ แต่ว่าก็ยังดีเพิ่นมาสารภาพเนาะ กับฝ่ายพ่อแม่ผู้หญิงนี่ว่า ลูกในท้องของหลานสาวนี่เป็นลูกของเพิ่นเองจั่งซี้นะ คือแบบว่าก็ได้ฮักได้ชอบกันมานานแล้ว แต่ว่าก็บ่กล้าบอก บ่กล้าเปิดเผย ย้านแบบว่าย้านถูกห้าม เพราะว่ามันบ่ควรที่จะเป็นไปแบบนี้ ผู้หญิงมีมากมาย ผู้ชายมีมากมายให้เลือก เป็นหยังบ่เลือก เป็นหยังคือต้องเลือกญาติพี่น้องสายเลือดเดียวกัน จั่งซี้เนาะ พ่อแม่ก็ย้านเป็นแบบนี้จั่งซี้นะ ก็บ่กล้าเปิดเผย บ่กล้ายอมรับ พอมันเกิดเรื่องแดงขึ้นมาแบบนี้เนาะ ก็เลยต้องยอมรับไปว่า ลูกในท้องน่ะ เป็นลูกของเพิ่นจั่งซี้นะ เพิ่นก็ยอมรับ ทั้งฝ่ายพ่อแม่ของผู้หญิงเนี่ยก็คือแบบ โอ้ย เสียใจหลาย คือไว้ใจที่สุด ไว้ใจให้เพิ่นไปไสมาไสนำกัน ไว้ใจว่าเพิ่นสิเป็นผู้ใหญ่ ได้ดูแล ได้เบิ่งแยงจั่งซี้นะ บ่คิดว่าจะเป็นคนที่เฮ็ดให้แบบ ให้อับอาย แล้วก็แบบเสียหน้าเสียตาจั่งซี้ มันเป็นอิหยังที่แบบบ่คาดคิด แล้วก็คิดบ่ถึงเลยจั่งซี้เนาะ เพิ่นคิดบ่ถึงเลย เพิ่นว่าเป็นหยังคือเฮ็ดแบบนี้ หลานนี่นี่ หลานเจ้า มีผู้หญิงมากมายก่ายกองในหมู่บ้าน ผู้สวยผู้งามปานใดก็มี เป็นหยังเจ้าคือบ่ไปจีบ เป็นหยังเจ้าคือบ่ไปจีบไปมักเพิ่น เป็นหยังคือได้เกี่ยวได้เวียนมาหาคนตัวเอง คนเจ้าของจั่งซี้ ทางฝ่ายแม่ของฝ่ายหญิงเนาะเว้า ก็คือทางฝ่ายชายเนี่ยก็ยอมรับว่า ยอมรับผิดทุกอย่าง แต่ว่ามันก็ได้เกิดขึ้นแล้วอะ จะรับผิดชอบ ก็คือว่าจะรับผิดชอบ จะดูแล คือแบบฮักอีหลี คือแบบทางฝ่ายผู้หญิงนี่ก็ว่า ได้ฮักอีหลี ก็คือ แต่ว่า คือบ่แม่นว่าเรื่องแบบว่าเรื่องมันบ่แม่นเรื่องสมยอมเนาะ มันเป็นเรื่องสมยอม เรื่องความฮักที่เขาสองคน ที่มันได้เกิดขึ้น ทั้งสองฝ่ายเขาก็ยอมรับแล้ว พ่อแม่ก็เฮ็ดจั่งบ่ได้จั่งซี้เนาะ ชาวบ้านก็ว่า เอ้า เขาก็ฮักกัน เขาก็ฮักกัน ญาติพี่น้องคนอื่นก็ว่า ป้าๆ ลุงๆ เขาก็ฮักกัน ให้เขาฮักกันซะ ไหนๆ มันก็ไปถึงขนาดนี้แล้ว มีลูกนำกันแล้ว มันสิเป็นจั่งใด มันก็ต้องปล่อยให้เป็นธรรมชาติ สิไปห้ามไปแยกเขาก็บ่ได้ มันเป็นบาปเป็นกรรมต่อกันต่อไป เขาเป็นคู่กันนั่นแหละ เขาจึงได้มาฮัก มาชอบ มาเกิดเรื่องเกิดราวแบบนี้ ป้าๆ ลุงๆ ญาติพี่น้องเนาะ ก็คือแบบว่าบ่อยากให้ไปแยกเขา บ่อยากให้ไปเฮ็ดเวรกรรมต่อกันจั่งซี้นะ ให้เขาใช้ชีวิตคู่อยู่นำกัน บางคนก็ว่า โอ๊ย เจ้าสิเว้าหยังหลาย พ่อลูกก็ยังมี แม่ลูกก็ยังหลาย ญาติพี่น้องแท้ๆ ก็ยังเอากันก็มี ถ้าถามว่ามันมีผลเสียบ่ มันสิมีผลเสียต่อลูกมาภายหลังสำหรับพี่น้องสายเลือดเดียวกัน แต่สำหรับน้ารับหลานนี่ก็สิบ่รุนแรงแรง มันก็สิแบบว่าบ่ถึงขนาดว่ารุนแรงจั่งใดจั่งใด ก็คือว่า คือมันก็มีสายเลือดอื่นปะปนมาจั่งซี้เนาะ เพิ่นก็เว้าเหตุผลหลายๆ อย่างให้ทางฝ่ายพ่อแม่เนี่ยยอมรับ ก็คือว่าอนุญาตให้เพิ่นได้ใช้ชีวิตคู่อยู่นำกันจั่งซี้นะ แต่ว่าก็บ่ถึงขนาดที่ว่าผิดศีลธรรมมากมายเนาะ สำหรับผู้ใดผู้ก็มองว่าจั่งซี้ เอ้า เอฟซีของผู้ใดฟังเรื่องราวนี้แล้ว มีความคิดเห็นว่าจั่งใด ทุกคนคิดว่าระหว่างน้ากับหลานเนี่ย มันเป็นเรื่องที่บ่ถูกต้อง หรือบ่ควร หรือผิดศีลธรรมบ่ หมู่เจ้าคิดว่าจั่งใด สำหรับผู้ก็ว่า ก็พอสิจะเป็นไปได้อยู่เดะ แต่ว่ามันก็บ่หนักถึงขนาดว่าพ่อกับลูก หรือว่าพี่กับน้องสายเลือดพ่อแม่เดียวกันจั่งซี้ มันก็บ่หนักแรงเนาะ บ่รุนแรง บ่เรื่องศีลธรรมจั่งซี้ แม่ผู้ก็คิดแบบนี้เนาะทุกคน สำหรับคนอื่นคิดจั่งใด มีความคิดจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องจ๋า คลิปนี้ก็ค่อนข้างที่จะแบบว่าเรื่องราวก็ที่สร้างขึ้นก็สิเป็นส่วนหนึ่งเป็นเรื่องจริง เป็นเรื่องที่เกิดขึ้นจริงๆ นะคะ แล้วก็เป็นคนใกล้ตัวของผู้เนาะ แต่ว่าก็บ่ขอเปิดเผยนั่นเองเนาะ เอาแค่มาเล่าเป็นคร่าวๆ ส่วนหนึ่งก็จะเป็นการแต่งเติมให้มันดูน่าติดตามน่ารับชมนะคะ เจอกันคลิปหน้านะคะ ขอบคุณทุกการรับชมพี่น้องค่ะ สวัสดีค่ะ